결핍이라는 텅 빈 부분을 누군가가 채워주러 옵니다. 그럼 그 사람이 나를 망치고 있는데도 그냥 내비두게 돼요. 그 사람이 뭘 하던 나한테 안 좋게 대하던 그냥 참아요. 왜냐면 그 사람이 유일하게 내 결핍을 채워줄 수 있거든요. 인정받고 싶고 사랑받고 싶은데 그 사람이 채워주니까 깨진 항아리에 계속 물을 부어줘요. 물이 새는 줄도 모르고요. 그러다 그 사람이 떠나버리면 또 그런 사람이 나타날 때까지 내 자신은 무너져 있어요. 왜냐면 모든 부족한 부분들을 외부로부터만 채웠기 때문에 혼자서 일어서질 못해요. 나는 병적인 수준으로 그런 사람을 또 찾으러 나섭니다. 집착이 되어버리는 거예요. 내 자신을 완전히 잃어버린 채 결핍이라는 존재에 끌려다니게 되는 거예요. 내 삶은 이제 내 것이 아니게 되는 거죠. 결핍의 해결 방안을 제가 알려드릴게요. 저는 이 방법으로 많이 좋아졌어요.